Chartsingh makes his way to the ring. He's only held the title a month after beating Konpuri Thai in Thailand. So it would be a very short title holding period were he to lose to Billy Murray, Northern Ireland. Yeah, this fighter looks he really... He fights at Oldham for the first time. The world champion in kickboxing at the welterweight division. Fighting for the first time under full Thai rules. His world championship at kickboxing gives him a chance to take on the world ranking number one of Thai boxing at this world middleweight class. Middleweight title before at 17 kilograms. Fighting out of the blue corner is the world number one ranking Thai practitioner from Thailand, Chartsingh. His opponent in the red corner, currently the world ISKA kickboxing champion from Northern Ireland, Billy Murray. This bout to be fought to full Thai rules for 5 3-minute rounds. Your referee, Tony Moore. As Billy Murray only had 2 previous Thai fights, so very much a newcomer to Thai boxing. Chartsingh, the world ranking number one, starts his Ramuwei, the pre-fight ritual. Won 43 of his 50 fights and had 12 knockouts. Began as a 14-year-old back in Thailand and says he'll knock Billy Murray out. Billy Murray, remember those statistics, nearly all kickboxing fights. And that welterweight title, a kickboxing title. He's coached by Master Sken. There's Billy Murray's girlfriend, just made the trip over here. I wonder what's going through her mind. This world middleweight title at 70 kilos, that's 11 stone. Tony Moore draws the two boxers together. So the fight about to get underway. 5 3-minute rounds. If it lasts that long, only one fight so far here this afternoon has gone the distance.
Chartsingh just removing his monk on the headband. And round one gets underway. It's Billy Murray in the red shorts. Ooh, a stinging kick by Chartsingh. Billy Murray's next kickboxing bout in September against Curtis Bush for the light middleweight world championship. That at the Ulster Hall in Belfast. Real legend over in Northern Ireland, Billy Murray. And he would enhance his reputation with a win here to take the world middleweight title at Thai boxing. Solid left jab straight into the face of Chartsingh. Billy Murray also a black belt in jiu-jitsu and taijitsu, so he knows plenty about all the martial arts. He mustn't stay there. With this position here, he's going to be hurt. He must stay away. His corner is screaming at him to stay away from the tie. Don't want to get involved in any clinch work. He must do it. His hands are his best thing with Billy. The Thai boy's just throwing a lovely elbow. It's good job he missed Billy. Shouts of don't stay there, Billy, when he goes in close towards Chartsingh. Ringing round from the corners. Billy Murray seconds. Billy has got to keep those hands up. His hands are too low for these Thai boys. They'll lay it, they'll elbow and take him out. It's a certainty. That is what the Thais are good at. Waiting for a big puncher and just kneeing him as he comes in there, down to the inside of the body. It's a really good fight. This is strong. Billy's starting very, very fast. He's trying to make up for all the European boys. He's really trying hard here. Come on, Billy, stay away from him. Last 10 seconds of the first round. How do you score that one, Steve? I scored it for a Thai boy. It was nice to see Billy there psyching his opponent out at the end of the fight there. Billy was smiling at the time. It's very good. He's learning fast. It's nice. You must now stay away from those knees. It's tiring Billy out. Billy's a kickboxer. You're not under pressure for 2 minutes in the round. A Thai boxer is under pressure for every second in that fight. Master Sken just going through last minute instructions with him. And there's Kunko. The coach of Chartsingh, world ranking number one. He looks a lot more relaxed than Billy Murray after that first round, doesn't he? Very much so. I think Billy now has got to come after Chartsingh. Not get close to those knees, but certainly try and vary his shots. Punch him to the head and kick him in those legs. Incidentally, in that corner there with Billy Murray is his brother John Murray, who's also involved in kickboxing in Northern Ireland. So, interesting first round for Billy Murray. He certainly was up against it once or twice. It was a good kick there. Straight between the legs, and the Thai boy didn't even budge. Some nice punches from Billy, though. The knee goes into the chest of Billy Murray, winding him and weakening him. Well, Chartsingh has said he's going to knock Murray out in this contest.
what we've seen so far is very much the Thai boxers getting the sort of distance of the fight in the opening round, just psyching out their opponents. In the second round, they generally come out as if they mean business. Roundhouse kick flying in from Chartsingh. This is where Gary should have been there. But he must pull him in. Keep him close with his knee. He can't just stand there and let the Thai knee him. I've seen people get their arms broke from that position. He must pull him close. See, Burry's in trouble from those knees. Oh, look, oh dear, dear, in the groin. He didn't like that one. And the referee is checking the groin guard is in the right place. Just checking that Billy's all right. But he can't work close like this for too much longer, otherwise he's going to be knocked out by Chartsingh. Billy Murray, who owns his own gym in Belfast, where he teaches Thai boxing, I'm sure says to his pupils, don't get in this sort of position against a Thai fighter. Yeah, and Billy is now trying to push the head back, releases the Thai grip. He must push that head back if he's ever going to stay in there. He must get out of there. He can't stand with a Thai on this position. The knees of Chartsingh are already doing their worst. I can see big red marks around the midriff of Billy Murray. In fact, I can see some blood as well. Somebody's cut here. Billy Murray's badly cut on the top of his left temple there. Yeah. Just a towel to the head of Billy Murray signifies that he's been cut in this bout against Chartsingh. And I wonder if he can continue. I don't know if they can patch that up and he can continue, Master Skene, just looking at the cut, the doctor too. Luke Durham is also there, just checking out the danger. And it's all over, Chartsingh of Thailand. The world ranking number one is the world middleweight title champion. It's all over. Billy Murray says, well, I tried my best. But in the end, cut to his head and did him. Yes, it did. That was that left elbow coming straight through from the back. Lovely cut. It's unusual. You know, what can you say? Thai boys are the best at it. They've done it. Six fights, six ties have held on or won titles. And just as you predicted, Steve, a whitewash for Thailand. And perhaps we're even perhaps pointing towards the gulf between European and Thai fighters. There is a big gulf, but I think we can be very proud of our European fighters to fight in this way, to give them a hard fight. Yes. Rambo or Phongsiri, นี่นะครับถึงแม้ว่ายังไม่เคยมาชก นอกประเทศนะครับแต่ว่าชื่อเสียงนั้นมาก่อนครับแล้วก็แฟนบัตรมวยโดยเฉพาะกลุ่มลอนดอนเมื่อวันที่ 3 กุมภาพันธ์ที่ผ่านมานะครับแล้วก็สามารถสู้กับนักมวยไทยของเราได้อย่างน่าตื่นเต้นต่อไปนี่นะครับ Michael Leiwfat ไว้ผมยาวจริงครับสวมเสื้อขึ้นเวทีซะด้วยเป็นนักมวยที่มีความทรหดอดทนมากครับ ท่านผู้ชมครับนี่คือการถ่ายทอดสดที่จะต้องชมรายการยิ่งใหญ่ซึ่งเราได้ข้ามประเทศมาถ่ายทอดสดๆกันจากยุโรปนะฮะ
กรุงอัมสเตอร์ดัมกลับไปสู่ประเทศไทยเป็นครั้งที่2แล้วนะฮะครับครับนักมวยก็คงจะต้องเริ่มทําการไหว้ครูเป็นพิธีเพราะใช้กติกามวยไทยนะครับจะเสียจังหวะสักนิดนะครับเพราะว่าจังหวะที่กําลังไหว้ครูอยู่นะครับปีกองก็ได้หยุดไปเฉยๆพอเราใช้ระบบเทปนะครับเทปนํามาให้กับเจ้าหน้าที่ของสนามเป็นผู้เปิดสําหรับการชกของนักมวยไทยในวันนี้นะครับจะไม่ว้าเหวแต่อย่างใดนะครับเพราะว่ามีพี่น้องคนไทยนะครับซึ่งอาศัยอยู่ในกรุงอัมสเตอร์ดัมแล้วก็ถิ่นใกล้เคียงนะครับได้ตีตั๋วเข้ามาชมกันหนาแน่นทีเดียวถ้ามองไปรอบๆนี่รู้สึกว่าจะเห็นคนไทยนั่งกันหน้าสลอนเลยครับกว่า100คนนะครับคุณสุพงศ์ครับครับสําหรับประวัติย่อๆของดอกทิวลิปไม่ใช่กังหันลมนะครับมีพลเมืองประมาณ 14.6 ล้านกีฬาหลายประเภทด้วยกันยกที่1เริ่มขึ้นแล้วนะครับไม่รู้ว่าใครเดินนะครับครับไม่รู้ว่าใครเดินนะครับคุณสุพงศ์ครับดูนะฮะนี่แหละครับแลมโบ้ใครเจอแลมโบ้ฮอลแลนด์ก็สนุกแล้วครับท่านผู้ชมคงจะงงนะฮะดูวิธีการชกของคนไทยโดยเฉพาะเป็นแรมโบ้คงสิริพอร่วมดีแล้วฮะแรมโบ้ยุโรปต้องถอยนะฮะแรมโบ้ยุโรปต้องถอยครับครับเพราะทำยังไงหลังสวนเรายังน็อกไม่ได้นะฮะผมไม่วันนี้ก็ต้องทำใจนิดแต่ต้องถอยเรานะฮะเพราะแรมโบ้นี่มีสไตล์การชกเป็นที่ยอมรับกันแล้วนะฮะว่าถอยหลังแล้วไม่ได้นะฮะครับสำหรับคู่นี้นะครับต้องขอกราบเรียนท่านผู้ชมทางบ้านนะครับซึ่งมีความจำเป็นที่จะต้องเปลี่ยนคู่ชกเนื่องจากใจอิดนะครับคู่ชกของแรมโบ้เกิดไปดูแรมโบ้ชกที่ลุมพินีแล้วก็หายหน้าไปเลยไม่ยอมหนีเลยนะหนีไปเลยครับโดยเฉพาะคู่นี้ก็ยังมีปัญหาเรื่องการใช้ศอกนิดหน่อยนะแต่ก็เป็นที่ตกลงระหว่างรบกามั่นกับช้างศึกนี่เราใช้กติกามวยไทย 100% นะแต่คู่ชกนะจะมีปัญหานะฮะเพราะว่าครับหลังสวนน็อกไม่ได้นะฮะด้วยความเดือดแต่แรมโบ้ของเราเนี่ยจะหายใจเราทันหรือเปล่านะคุณสุพงศ์ครับต้องดูนะครับหมัดของเรียวฟัดไม่เร็วทีเดียวนะครับแรมโบ้เตะขวาแล้วเรียวฟัดต่อยซ้ายต่อยขวาแล้วมาเตะขวาต้นแขนแล้วบดตีเข่าซ้ายเดี๋ยวฟัดเตะขาเดี๋ยวฟัดต่อยขวาตรงแต่ซ้ายตรงที่หน้ายับซ้ายไม่โดนแล้วบดตีเข่าซ้ายต่อยขวาที่หน้าโยนเข่าซ้ายไม่โดนเดี๋ยวโบเดินเข้าหาแล้วฟัดถีบซ้ายยันไว้เดี๋ยวแหมเนื้อเลยครับท่านผู้ชมครับเห็นไหมฮะเตะขวาของแรมโบ้โยนเข่าซ้ายไปทิ้งเดี๋ยวฟัดต่อยอัพคัดขวาที่ลำตัวงงนะฮะชกกับแรมโบ้ของเรานะครับเพราะคนดูในสนามนี่ก็ทึ่งไปหมดนะฮะครับเดี๋ยวก็จะได้ดูแล้วครับว่าคนดูในสนามเนี่ยประมาณเท่าไหร่ฮะท่านผู้ชมทางบ้านไม่น่าแรมโบ้กดคอไว้ตีเข่าซ้ายลำตัวต่อยขวาที่หน้าเลี้ยวฟัดต่อยขวาควบหัวไปต่อยซ้ายที่โลแกนยับซ้ายที่หน้าอีกทีนึงตีซ้ายแรมโบ้ตีเข่าขวาตีเข่าซ้ายเนื้อครับเลี้ยวฟัดเตะขวาต้นแขนต่อยขวาปัจจุบันนี้ยังเป็นแชมเปี้ยนโลกยุโรปอยู่นะฮะมีน้ำหนักวันนี้55กิโลจุด6กรัมนะฮะชกมวยไทยมาแล้ว27ครั้งแล้วก็ไม่เคยแพ้น็อกกับนักชกผู้ไหนนะครับแม้กระทั่งขุนเข่าไร้น้ำใจอย่างหลังสวนก็ยังน็อกไม่ได้ฉะนั้นวันนี้โอ้เสียงเฮเต็มสนามเลยครับท่านผู้ชมทางบ้านครับต้องเอาใจช่วยเด็กไทยกันนิดหน่อยนะฮะว่าวันนี้นะครับรู้สึกผมกระเซิงนะฮะรู้สึกผมครับตอนนี้ชายโครงของแรมโบ้ฮอลแลนด์นะครับแดงไหม้ไปทั้งแถบเลยครับเพราะว่าโดนแข้งขวาเรือของแรมโบ้เข้าไปล็อกล่อครับแรมโบ้กระแทกเขาแล้วครับลุงนี่หมดยกที่1ครับไมเคิลดูฟัตนะฮะอายุก็24ปีแล้วตอนนี้นะครับก็คงจะโอ้โหเสียงเฮเต็มสนามนะฮะสัก3ขีดกรรมการผู้ตัดสินบนเวทีไล่ให้พี่เลี้ยงทั้งสองฝ่ายออกไปจากมุมหลักทางยกที่2เริ่มขึ้นแล้วแลมโบ้เดินเข้าหาตามแบบฉบับนะครับเรียวฟัดเตะซ้ายเตะขวาแล้ววนออกไปยับซ้ายและเตะขวาลำตัวแลมโบ้จับเท้าและเตะขวาไม่โดนแลมโบ้เตะขวาลำตัวเตะขวาทีหนึ่งเรียวฟัดยับซ้ายที่หน้าแลมโบ้เตะซ้ายเรียวฟัดยับซ้ายแล้วผลักออกไปแลมโบ้ขยับจะเตะแลมโบ้ต่อยขวาตรงที่หน้าแลมโบ้ยัดซ้ายที่ครับตัว
ควบเข้าหาอีกนักชกชาวฮอลแลนด์คนนี้ไมเคิลลีฟัตนี่มีสถิติการชกที่เยี่ยมนะครับว่าถึงจะแพ้นักมวยไทยเรานะครับแต่ก็ไม่ถึงกับโดนน็อกนะครับขนาดหลังสวนเรานะฮะฉะนั้นมีการชกที่ประทับใจในจากยุโรปถึงกับขนาดได้เป็นแชมเปี้ยนมวยไทยของยุโรปนะฮะในปัจจุบันฉะนั้นแรมโบ้ก็จะคืนก็คงจะต้องไหวยกหน่อยนะฮะก็เอาใจช่วยแล้วครับแรมโบ้จับคอไว้ตีเข่าซ้ายแรมโบ้กดคอไว้ตีเข่าขวาซ้ายทีนึงขวากดคอน้องมาไม่ลงนะครับเข่าซ้ายต้นขาทีเข่าขวาธรรมชาติของมวยฝรั่งส่วนมากก็จะแพ้เข่าในเป็นธรรมชาตินะครับวันนี้โดนเข่าหลังสวนไม่เป็นไรวันนี้โดนเข่าลันโบ้มันเลยครับลีฟัตวันนี้จะเป็นยังไงฮะดูการป้องกันเข่านะฮะครับนะตีหน้าเลยนะครับครับก็ต้องประคองตัวหน่อยโอ้โหแรงเหลือเกินนะฮะแรมโบ้นะฮะแรมโบ้แรมโบ้เตะขวาลำตัวลีฟัตเตะขวาเตะซ้ายไม่โดนตัวเองเสียหลักล้มลงไปเองกรรมการต้องลักษณะเป็นสมัครเล่นไปนิดนึงนะฮะครับเพราะว่ากรรมการที่นี่นะครับใช้ระบบให้คะแนนถึง4คนนะครับแล้วก็ครับบนเวที1คนเหมือนกับมวยสมัครเล่นนะครับครับแรมโบ้ล้มขอมาตีเข่าขวาแรมโบ้ตีเข่าขวาน้ำตัวเป็นยังไงครับครับฮะแรมโบ้ยุโรปฮะหันข้างให้แล้วครับครับหายใจไม่ทันนะฮะนักกีฬานี่ถ้ามีการพร้อมไม่ 100% เนี่ยฮะแล้วมาพบกับนักมวยอย่างแรมโบ้นี่นะฮะจังหวะที่จะหายใจเนี่ยทำน้อยแล้วช็อตไปดื้อๆนะครับเดี๋ยวปัดต่อยซ้ายเตะขาอีกทีนึงแล้วปัดเตะขาแล้วก็เตะซ้ายลำตัวแล้วปัดเตะขาแล้วก็ต่อยขวาเฮกันทั้งสนามเลยฮะแรมโบ้ของเราถูกเตะขานะเจ้าฮอลแลนด์ก็เฮกันคนไหวไหมฮะครับเพราะว่าไม่ได้หายใจเลยนะฮะพอต่อยแล้วเหนื่อยเหนื่อยมากๆแล้วผมคิดว่าสุขระบบการหายใจเนี่ยนะฮะถ้าไม่ 100% ชกกับแรมโบ้ของเราขนาด 100% ยังเหนื่อยนะฮะคนต่างแรกเตะนะครับไม่นะครับจะเตะวัดยับซ้ายแรมโบ้อัพพัดขวาที่ลำตัวหมดยกที่โอ้พงศ์สิริพอร่วมดีเป็นแรมโบ้ไทยนะครับยกที่3เริ่มขึ้นแล้วแรมโบ้ก็เดินเข้าหาตามแบบฉบับเช่นเคยนะครับยับซ้ายไม่โดนแรมโบ้เตะขวาลำตัวไมเคิลเลียวฟัดต่อยซ้ายต่อยขวาถากไปเลี้ยวฟัดถีบซ้ายกันไว้แล้วโบเตะขวาเลี้ยวฟัดเตะซ้ายลำตัวเลี้ยวฟัดเตะขาแล้วโบแล้วโบต่อยขวาที่กบหูแล้วโบเตะซ้ายขณะที่เลี้ยวฟัดถีบขวายันไว้แล้วโบสวิงซ้ายที่ลำตัวต่อยขวาที่กบหูอีกทีนึงแล้วโบโน้มความตีเข่าขวาตีเข่าซ้ายต้นขาแล้วโบต่อยขวากบหูผลเฮเลยนะฮะขณะที่เลี้ยวฟัดอัปคัดขวาเข้าที่ปลายคางของแรมโบ้แรมโบ้กดคอมาไม่หลุดแรมโบ้แล้วซ้ายหน้าแรมโบ้ต่อยซ้ายต่อยขวาที่กกหูประมาทไม่ได้นะครับคุณสุพงศ์ครับไม่ได้เลยฮะเลี้ยวฟัดคู่นี้นะครับรู้สึกว่าหมัดนี่ออกได้แม่นแล้วก็แกจ้องเอาหนักๆนะฮะเล่นเนื้อเนื้อเหมือนกันนะครับกรรมการเตือนนะครับยกที่3แรมโบ้เดินเข้าหาต่างคนต่างยับซ้ายแรมโบ้ต่อยขวาตรงที่หน้าที่เข่าซ้ายลำตัวเตะขวาที่ลำตัวอีกทีนึงเตะขวาลำตัวอีกทีนึงเตะขวาไม่โดนขณะที่เลี้ยวฟัดถีบยันไว้แล้วโบตีเข่าซ้ายตีเข่าขวากลางหลังแล้วโบสลับแล้วโบถูกยับซ้ายยับซ้ายที่หน้าอีกแล้วโบต่อยกับลำตัวแล้วโบระหดอดทนจริงๆนะท่านผู้ชมทางบ้านครับทั้งท้องทั้งลำไม่ไปหมดเลยนะคุณสมชายครับจิตใจก็เพชรนะฮะแล้วโบยุโรปนะฮะไมเคิลลีฟัตนี่ต้องจำให้แม่นๆนะผ่านนักมวยไทยเราระดับหลักสูงพันธุ์นะแล้วก็วันนี้ก็แรมโบ้ฮะจะทนได้ไหมฮะโอ้โหฮะแกทนจริงๆครับท่านผู้ชมที่เคารพครับแรมโบ้เล่นงานลำตัวแล้วต่อยขวาที่สีข้างยับซ้ายที่หน้าต่างคนต่างแรกเตะขวาแรมโบ้เตะซ้ายทีนึงแรมโบ้เตะขวาต้นแขน
เหนื่อยเหมือนกันนะครับคุณสุพงศ์เพราะว่าอาวุธทุกลูกนะครับไม่ว่าจะเป็นเตะหมัดหรือว่าเข่านี่โบต่อยขวายับซ้ายเตะขวาลำตัวเลี้ยวฟัดยับซ้ายที่หน้าแล้วโบยับซ้ายที่หน้าแรมโบจะลองของไม่ได้นะฮะคุณสตาร์ครับครับเพราะว่าต่างคนต่างแรกหมัดกันเลยทีเดียวแรมโบจับคอมาตีเข่าซ้ายเตะซ้ายลำตัวเลี้ยวฟัดถีบซ้ายกันไว้แรมโบต่อยขวาลำตัวต่อยซ้ายอัดไปที่ลำตัวอีกทีนึงต่อยขวาที่หน้าอกโยนเข่าขวาลำตัวกดเข่าไปตีเข่าขวาตีเข่าขวาอีกทีนึงนะทนจริงๆครับขนาดโดนหลายทีอย่างนี้ยังไม่ลงแรมโบต่อยเตะขวาสูงเลยครับเตะขวาสูงก้านคอติดที่กาดเดี๋ยวฟัดต่อยซ้ายต่อยขวาหมดยกที่3ครับท่านผู้ชมครับนี่คือภาพช้านะครับของยกที่แล้วแรมโบ้โยนเข่าซ้ายแรมโบ้เตะขวาสูงติดที่กาดผมกระเซิงเลยทีเดียวมาที่เนเธอร์แลนด์ในกรุงอัมสเตอร์ดัมยกที่เท่าไหร่ครับยกที่4ครับเริ่มขึ้นแล้วแรมโบ้ควบเข้าหาด้วยจระเข้ฟาดหางนะครับครับท่านน็อกกับ30,000บาทจากแอนเดอร์สันโยนเข่าซ้ายต่อยขวาเลี้ยวฟัดต้องกูเลงกูเลงถอยซ้ายถอยขวาเลี้ยวฟัดยับซ้ายที่หน้าขวาลำตัวแรมโบ้กดคอไว้ตีเข่าซ้ายแรมโบ้ตีเข่าซ้ายแรมโบ้กระชากออกมาลื่นออกไปหลุดออกไปนะครับตีเข่าขวาตีเข่าซ้ายเป็นตำนานของข้าเจริญเมืองจริงๆฮะเดินหน้าอย่างเดียวตั้งแต่สมพงษ์เจริญเมืองทองใบเจริญเมืองนะครับครับก็ตระกูลเจริญเมืองฮะแรมโบ้ก็เป็นคนล่าสุดเป็นทายาทคนสุดท้ายในการบุกนะฮะของค่ายมวยเจริญเมืองถ้าไม่มีอาการนะฮะคุณสืบพงษ์ฮะจากอาการเมาเครื่องบินแล้วแกมีอาการ2วันนี่ทานข้าวไม่เคยได้แต่วันนี้แกต่อยก็ยังแรงไม่ตกนะฮะแรมโบ้ยุโรปไมเคิลลีฟัตนี่ก็โอ้แกจิตใจเหลือเกินจริงๆไม่ทราบว่าทําด้วยอะไรหัวใจแกสู้จริงๆนะฮะผมดูการต่อยของแกโอ้เนี่ยไหม้ไปหมดเลยนะฮะชกกับหลังสวนแล้วเนี่ยโอ้โหทั้งศอกแรมโบ้เตะขาเรียวฟัดก็เตะขาบ้างฟัดเตะซ้ายแรมโบ้จับขาไว้ตีขาซ้ายตัวตีขาขวาอาหารเสริมบำรุงร่างกายซุปไก่สกัดบอลแบกนะครับมอบสร้อยคอทองคำหนัก5บาทให้กับนักมวยไทยที่ชกดุเดือดที่สุดในรายการนะครับแรมโบ้เวียงเอาเรียวฟัดล้มลงอยู่ข้างล่างยกที่4แล้วเรียวแรงยังดีเหมือนเดิมอากาศเย็นๆอย่างนี้ไม่ทราบว่าจะเป็นเพราะร่างกายของนักมวยทั้งคู่เนี่ยทำให้ดีหรือเปล่าไม่ทราบไม่เหนื่อยนะฮะลบ2นะฮะขณะนี้ที่กรุงอัมสเตอร์ดัมนะครับลบ2กำลังนั่งพากันอยู่ที่ลานสเก็ตน้ำแข็งนะฮะตอนนี้ก็เอาพื้นปูกันไปแล้วก็เอาที่เวทีโอ้โหกำลังแลกกันอยู่ดีเลยครับคุณสุพงษ์เชิญนะฮะดูเดือดได้เกินครับตอนนี้ครับแรมโบ้ทวงขวาลำตัวเดี๋ยวฟัดเตะซ้ายแรมโบ้เตะขวาลำตัวแรมโบ้เตะขวาลำตัวอีกทีนึงโอ้ยหน้าแย่คงจะไม่ไปหมดเลยนะครับน่าจะสู้จริงๆนะฮะขาดใจโอ้เดินเข้าหาแรมโบ้หลบเตะขวาลำตัวแรมโบ้เตะขวาอีกทีนึงสีข้างเตะขวาแรกกับหมัดขวาของเลียวฟัดเลียวฟัดหันหลังให้ขณะที่แรมโบ้จับคอที่เข่าคงเหนื่อยมากแล้วฮะตอนนี้นะเริ่มเลียวฟัดต่อยขวาต่อยซ้ายแรมโบ้เตะซ้ายลำตัวเลียวฟัดสวิงซ้ายไม่โดนแรมโบ้เบิ้ลซ้ายขวาแล้วลงไปแล้วลงไหมครับลงเพื่อปราบไม่ทราบฟื้นมาแล้วก็แล้วเลียวฟัดฟื้นมาอีกทีนึงโอ้แกฮึดจริงๆนะฮะแรมโบ้จับคอติดไว้แรมโบ้เตะซ้ายลำตัวแรมฟัดเตะขวาแรมโบ้จับขาไว้ทำไงครับกดคอไว้แรมโบ้เวียงเอาเรียวฟัดล้มติ่งล้มหงายเลยทีเดียวเรียวฟัดต่อยซ้ายต่อยขวาฮึดไปทีเตะขวาฮึดอีกแล้วแรมโบ้เตะซ้ายต่อยขวาต่อยขวาหมดยกที่4มิเชลมา nog een keer erin en nog een keer een hartelijk applaus voor allebei de vechters moedig ze nog een keer aan Rambo en Michael Leiwfat.คุณตอมีเกียรติเอกอัครราชทูตไทยประจำกรุงเฮกเนเธอร์แลนด์ที่กรุณาให้ความสะดวกสบายในการอยู่ที่กรุงอัมสเตอร์ดัม
นี้นะฮะหลายวันทีเดียวยกที่5เริ่มขึ้นแล้วแรมโบ้ประเดิมด้วยการเตะขวากราดเข้าไว้ก่อนเตะขายทีหนึ่งยกที่5ยกสุดท้ายแรมโบ้สวิงขวาที่กกหูแรมโบ้เตะซ้ายติดที่แขนแรมโบ้ควบข้อหาดักไว้แรมโบ้เตะขวาสูงต้นแขนแรมโบ้เตะขายทีหนึ่งแรมโบ้ควบข้อหาแรมโบ้เตะขาขณะที่เรียวฟัดเย็บซ้ายที่หน้าเรียวฟัดเย็บซ้ายที่หน้าจริงต่อยขวาตรงที่ลำตัวที่หน้าถูกแรมโบ้สวิงซ้ายที่ปลายขาต่อยขวาที่กกหูทนจริงๆนะครับเรียวฟัดคนนี้รู้สึกตาซ้ายจะปิดเลยนะครับคุณสุพงครับเพราะว่าโดนสวิงซ้ายของแรมโบ้เข้าไปที่แรมโบ้เตะซ้ายอัพคัดขวาต่อยซ้ายที่หน้าผากเตะขวาลำตัวแม้ทรหดจริงๆครับท่านผู้ชมครับโอ้โหนี่ไหม้ทั้งตัวเลยนะครับแรมโบ้เตะขวาต้นแขนแรมโบ้สวิงซ้ายต่อยขวาต่อยซ้ายโยนเข่าขวาลับตัวกดคอไว้ถูกแล้วเดียวฟัดผลักออกไปแรมโบ้เตะซ้ายลับตัวเดียวฟัดยับซ้ายต่อยขวา 1-2 นะครับที่หน้าแรมโบ้เหวี่ยงเอาเดียวฟัดล้มกลิ้งลงไปกรรมการเข้ามาเช็ดนวมแล้วฟันมือให้ชกแรมโบ้โยนเข่าซ้ายแล้วฟัดยับซ้ายที่หน้าแรมโบ้เตะขวาเตะซ้ายลำตัวแรมโบ้เตะขวาเตะซ้ายลำตัวอีกทีนึงเตะขวาที่ลำตัวเตะขวาอีกทีนึงเดี๋ยวฟัดขวาตรงที่หน้าขวาต่างคนต่างแรกขวาแรมโบ้ต่อยขวาที่ลำตัวอัปคัดขวาไม่โดนเลี้ยวฟัดต่อยขวาไม่โดนแล้วโบตีข่าวซ้ายกดคอไว้ตีข่าวขวาไม่ล้มครับยังไงก็ไม่ล้มครับแล้วโบเตะขวาลับตัวแล้วฟัดยับซ้ายที่หน้าแล้วโบเตะขวาต่อยขวาอัปคัดขวาที่หน้ามาเที่ยวนี้เจ็บนะครับคุณสุพงศ์รู้สึกว่าเจอแรมโบยิ่งกว่าหลังสวนเมื่อวันที่3กุมภาพันธ์นะครับครับสำหรับคู่นี้เพิ่งเป็นการชกเพียงคู่แรกนะครับประเดิมนะครับประเดิมประเดิมคู่แรกฟันยางของแรมโบ้หรือใครหลุดมาละของแรมโบ้เราเองนะครับไม่ได้ครับตามระเบียบจะต้องให้ใส่ฟันยางนะครับครับต้องใส่ฟันยางให้เพราะว่าระเบียบของที่ฮอลแลนด์นี่รู้สึกว่าเขาจะเข้มงวดมากนะครับกรรมการฟันมือให้ชกแล้วยกที่5มีแฟนมวยเชียร์แรมโบ้แรมโบ้นะครับไม่ใช่ไม่ทราบว่าแรมโบ้ไหนแรมโบ้ยุโรปแล้วแรมโบ้จากประเทศไทยต่างคนต่างแลกหมัดต่างคนต่างสาวหมัดกันโดนกันทั้งคู่แรมโบ้เตะขวาลำตัวกดคอไว้แรมโบ้โยนเข่าซ้ายขณะที่เรียกว่าหมดยกที่5ยกสุดท้ายชอบใจกันใหญ่ครับท่านผู้ชมครับแฟนมวยในสปอตนิวและไฟเตอร์นะฮะดูภาพช้านะครับดูนะครับเตะขวาของแรมโบ้แรมโบ้ได้หาช่องทางที่จะต่อยเนื่องจากกาดของเรียวฟัดรัดกุมเหลือเกินผมชมน้ำใจแกนะฮะจิตใจแกเกินร้อยจริงๆนะครับทำยังไงก็ไม่ทะเด็ดสึกกันไม่ได้นะครับตอนนี้ยังรอผลการตัดสินอยู่นะครับเอ็กเนเธอร์แลนด์นะครับเชิญขึ้นมาแล้วนะครับนี่คือคุณสุจินดายงสุนทรนะครับท่านเอกอัครราชทูตไทยประจำกรุงเอ็กเนเธอร์แลนด์